นับสนุนโดยกองสลากกินแบ่งรัฐบาลสวัสดีครับมาพบกับรายการรถฟุตซอลในสัปดาห์นี้นะครับจะพาท่านผู้ชมไปพบกับโค้งสุดท้ายครับของการเตรียมทีมสำหรับการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพของทีมชาติไทยนะครับรวมไปถึงการแนะนำทีมในกลุ่ม B ครับที่มีสเปนอิหร่านปานามาแล้วก็โมร็อกโกก็ได้ข่าวสารในวงการฟุตซอลไทยรอบสัปดาห์และไฮไลท์สำหรับศึกออลสตาร์ฟุตซอลเฟสติวัลไทยพบกับอียิปต์ครับตอนนี้นะครับผมอยู่กับวิคเคอร์แมนครับหัวหน้าสตาฟโค้ชทีมชาติไทยนะครับกับความพร้อมในช่วงโค้งสุดท้ายของเขานะครับกับการแข่งขันเวิลด์คัพที่กำลังจะมาถึง so how you feel after you keep the team hold all several week hold all until now how about your team yeah there is one thing what maybe destroyed the plans that was when we came back from Europe to play 26 our last game and the first game was 2 months later 21 October against Egypt and also we had no competition because my plan was when we came back from Europa to Europe we play in September our competition that players have the feeling and at the beginning of October we play a friendly four nation tournament and then the last 2 weeks we can prepare the last details now we must play 5 games in 7 days there's 18 players who don't know who is in the team who's not in the team that is maybe a little confusion what we have on the moment but yeah that's something what we saw when we play against Egypt the first game I was thinking that is the team again is very soon ready. I changed against Australia 6 players in the beginning and then I took 2 back during the game because we were losing 4-0 after 8 minutes. I was shocked. But okay, that's how the players also must get the chance. But yesterday we had Solomon and we did training session before how we defend, etc. I don't think they did very well, but I know I already told them that we're not aggressive, we are not the team in Dubai with the team spirit to play defense. And now that must be changed in the last week. That must be changed. ครับผมก็ถามวิกว่าตอนนี้สภาพทีมเป็นไงบ้างนะครับวิกบอกว่าหลังจากที่ไปเก็บตัวที่ยุโรปมามีปัญหามากนะครับเพิ่งในส่วนของการเตรียมความพร้อมนะครับเพราะว่าห่างจากเกมอุ่นเครื่องเนี่ยไปกว่า2เดือนเลยซึ่งมาออกสตาร์ทนะครับหลังจากที่อุ่นเครื่องกับสเปนเนี่ยต้องบอกว่าหายไปนานแล้วก็กลับมาเนี่ยประมาณเดือนเศษๆกับอียิปต์นะครับที่จะไม่อุ่นเครื่องแล้วก็มีการลงเล่นนะครับตลอดทั้ง5เกมนะครับใน7วันซึ่งทำให้นักเตะเนี่ยเกิดอาการล้ามากแล้วก็ในส่วนของทีมสปิริตที่เคยทำได้นะครับที่ดูไบตอนนี้กำลังมีปัญหาอยู่นะครับในเล็กน้อยในส่วนของการเตรียมทีมนะครับแล้วก็ในเรื่องราวของการที่อุ่นเครื่องนะครับจันเจอออสเตรเลียเขาเปลี่ยนทีมยกชุดเลยนะครับโดยใช้ผู้เล่นสำรองส่วนใหญ่ที่จะทดสอบฝีเท้าสำหรับการตัดตัวต่อไปนะครับซึ่งการเจอออสเตรเลียเป็นเกมที่เซอร์ไพรส์ที่สุดเลยเพราะว่า 4-0 ที่โดนไปใน8นาทีแรกนะครับทำให้ทีมของเขาเนี่ยต้องเกิดปัญหาครับ So after you have you know about the problem how you fix that No it's not fixed Repair fixed. No it's not fixed The problem was there and we must solve the problem in the last 2 weeks game rhythm select back to 14 and the last 4 or 5 days preparing again because I don't hope also that what I saw yesterday that it is maybe the pressure from the home crowd that we play at home I don't hope that that's the problem when in Dubai they were very relaxed and now I feel some players they are nervous but I think that is because they don't know who's in the team but strong players they know they are on the team that's it And that's also something I'm expecting more for some players on the moment. I see some players, the big names in Thailand, but they don't show the face what they really must show. I hope that they also stand up. I told them this morning from yesterday we had a nice crowd. What are you thinking? Your family is on the tribune. What are you thinking of the performance? I think it was not well. It must be honest, it was not well. Because we must do something on that. And I'm a coach who will try to open the discussion all this
to make it better, and I did this morning the same what I did yesterday morning, and I hope this evening that it will be better. แล้วผมก็ถามวิกว่าเราจะแก้ปัญหาเหล่านั้นยังไงนะครับวิกบอกว่าจะพยายามใช้ทุกวินาทีหลังจากนี้ทำให้ดีที่สุดนะครับซึ่งการเล่นในบ้านนะครับแตกต่างจากการเล่นที่ดูไบมากเพราะว่าการเล่นในสนามที่มีแฟนบอลเข้ามาชมเกมแล้วก็ความคาดหวังสูงทำให้นักเตะหลายคนกดดันนะครับแต่ว่านั่นก็เป็นสิ่งที่เราต้องเผชิญนะครับในการแข่งขันฟุตซอลโลกด้วยยังไงก็ต้องเตรียมทีมแล้วก็กลับมาด้วยนะครับสปิริตนะครับรวมถึง14คนที่กำลังจะตัดตัวและจะมีการเตรียมทีมต่อไปหลังจากนี้นะครับในการแข่งขันฟีฟ่าฟุตซอลเวิลด์ครับ so how about your challenger just like in the group your first group A how about you feel andHow about you prepare for face that? Now the target is, and that is still the target, to come so far as possible. Mm-hmm. That's our target in the beginning. And the game against Costa Rica will be the crucial game. Mm-hmm. When you win a game like Costa Rica, you have a boost in everything, in mm-hmm. spectators and everything. And then you will, you need maybe one or two points, two draws mm-hmm. against the other teams, and you are in the next group.That will be for the first time. Mm-hmm. That is still the target. But the feeling must come, it must be better from everybody. Mm-hmm. This evening we have Panama, and Panama was playing Costa Rica three times mm-hmm. the last month. One time and two times the other one. But Panama was in the group of Costa Rica. Yes. So this evening we have a team, I think similar mm-hmm. like Costa Rica. Mm-hmm. So I want to see this evening how we react.And okay, how we can solve then later on. Mm-hmm. We play Panama twice, also 27, and then we must be ready. Mm-hmm. And we have to play a style of Panama and then Costa Rica. Yeah, we will see. I believe that we can come far. Mm-hmm. But yesterday, and I must say this is only once, mm-hmm. but yesterday was a performance from our team, not well. Mm-hmm. But not well. Two people were too nervous, two people...Okay, that's my problem. That's my challenge. Pressure? Are you pressure? No, not for me, but mm-hmm. I don't like it. But mm-hmm. it's still a pressure for me when I want to come to far as possible mm-hmm. with this team. And mm-hmm. I think they have the qualities. Mm-hmm. I think they have the qualities. Because that's the only thing. And the players must believe in the qualities what they have and in the confidence. Mm-hmm. No, but I'm, that is what I said before. I don't hope that they feel the pressure to be in Thailand. Mm-hmm.That's my was the question yesterday yes. evening. Mm-hmm. That's it. Because I spoke with them, they say no, but okay, we will see this evening. Mm-hmm. ผมถามเขาว่าแล้วการพร้อมหรือยังนะครับสำหรับเกมการแข่งขันในนัดแรกหรือไปถึงในกลุ่ม A ที่เขาจะเจอด้วยนะครับเขาบอกว่าการเจอกับคอสตาริกาไม่ใช่เรื่องงานและเป็นแมตช์สำคัญมากที่สุดในการแข่งขันครั้งนี้ซึ่งการอุ่นเครื่องกับปานามาครับในช่วงเย็นของวันที่25ตุลาคมนี้จะเป็นนัดสำคัญเลยสำหรับการที่จะเตรียมทีมนะครับเพราะว่าปานามาเนี่ยเล่นกับคอสตาริกามาแล้ว3ครั้งในรอบปีที่ผ่านมานะครับแล้วก็ทำให้ถ้าไทยผ่านเกมกับปานามาและทำได้ดีเนี่ยจะทำให้นักเตะเนี่ยมีความคุ้นเคยกับสไตล์การเล่นซึ่งทั้งสองทีมนี้มีลักษณะการเล่นที่คล้ายๆกันนะครับรวมถึงทีมอื่นๆด้วยแล้วก็จะทำให้การเล่นในบ้านเนี่ยที่มีปัญหาอยู่นะครับในส่วนของความกดดันเนี่ยก็จะลงตัวมาขึ้นผมถามเขาต่อนะครับว่าเขากดดันหรือเปล่าเขาบอกว่าเขาไม่ชอบความกดดันนะครับซึ่งเขาไม่ได้คิดว่าตัวเองกดดันเท่าไหร่แต่ว่าในส่วนของนักเตะรวมไปถึงแฟนคลับที่เข้ามาชมเกมในสนามเนี่ยน่าจะมีส่วนกดดันนักเตะที่เล่นอยู่ข้างในทีมมากกว่าเพราะว่าทุกคนต้องเล่นออกมาเพื่อโชว์ฟอร์มให้ดีที่สุดนะครับสำหรับการแข่งขันครั้งนี้แล้วก็หวังว่าจะผลงานดีต่อไป so can you say for the Thailand supporter and they want to cheer you in the World Cup comingYes, they want to share, and I hope that I see always also ready the famous supporters. Always the same people are here. That's but the crowd is growing, and we need them in the moment like yesterday evening when it is not going well. That they give the extra boost to the home crowd to the players, and that's maybe what the last thing. And you said in football when you have a good crowd, you play with 12. Mm-hmm. I hope that we play every time with six people on the pitch.That the crowd will do what they did one game before Egypt, mm-hmm. and also where they support the team mm-hmm. when they need you. When you win, you have a lot of friends over the whole mm-hmm. world. When you're losing, they let you in your own. I know also as coach, mm-hmm. there's a challenge, but I hope that they stand behind us.ครับก็ผมให้วิกฝากถึงแฟนฟุตซอลไทยนะครับที่กำลังติดตามแล้วก็เป็นกำลังใจให้ทีมชาติไทยในช่วงของฟุตซอลเวิลด์คัพครั้งนี้เขาบอกว่า
ผู้เล่นทุกคนครับต้องการกำลังใจนะครับและอยากให้แฟนบอลเข้ามาชมเกมในสนามกันเยอะๆเขาส่งผู้เล่นลงไป5คนครับถ้าคุณเป็นแฟนบอลนะครับมาที่สนามแล้วเต็มสนามนะจะเป็นผู้เล่นคนที่6ได้ทำให้นักเตะของไทยครับทำผลงานได้ดีแม้ว่าจะกดดันมากก็ตามนะครับผลงานที่ออกมาเขาจะเป็นผู้รับผิดชอบทั้งหมดและยังไงก็อยากให้แฟนบอลไทยครับติดตามเชียร์ทีมฟุตซอลไทยกันด้วยนะครับยังไงก็วันนี้ thank you for you นะครับ thank you for your interview เดี๋ยวช่วงนี้นะครับพักกันสักครู่เดี๋ยวช่วงหน้าครับมีในส่วนของความพร้อมนะครับสำหรับเกมการแข่งขันในศึกฟีฟ่าฟุตซอลครับคราวนี้ไปอยู่กันที่ความพร้อมของกลุ่ม B ครับของรายการรถทุกฟุตซอลนะครับจะพาท่านผู้ชมไปพบกับทีมในกลุ่ม B ครับสำหรับการแข่งขันฟุตซอลเวิลด์ครับที่กำลังจะมาถึงนะครับไปทำความรู้จักกับ4ชาติที่อยู่ในกลุ่มนี้กันนะครับไปเริ่มกันที่ปานามานะครับสเปนอิหร่านและก็โมร็อกโกครับทีมแรกเป็นทีมชาติปานามานะครับชื่อนี้อาจจะไม่คุ้นหูกับวงการฟุตซอลและก็ฟุตบอลมากนักแต่พวกเขาถือเป็นอีกหนึ่งทีมที่สร้างความเคลื่อนไหวและก็สร้างเซอร์ไพรส์ในการเข้าสู่รอบสุดท้ายของฟุตซอลโลกเป็นครั้งแรกในปีนี้ที่ประเทศไทยด้วยอันดับโลกล่าสุดนะครับของทีมชาติปานามาอยู่อันดับ35ครับแต่ว่าภายใต้การนำทัพของอากุสตินคาปูชาโน่ครับกุนซือชาวคิวบาที่เคยเป็นหนึ่งในสตาร์โค้ชของทีมชาติคิวบาชุดลุยฟุตซอลโลกปี1996ปี2000แล้วก็ปี2004เป็นทีมที่เล่นได้อย่างมีประสิทธิภาพโดยเฉพาะเกมรุกนะครับโดยศึกชิงแชมป์โซนคอนคาเคฟครับรอบแรกพวกเขาระเบิดฟอร์มสุดยอดเลยครับล้มยักษ์ที่เคยผ่านเวิลด์คัพมาแล้ว3ทีมรวดนะครับด้วยการเอาชนะอเมริกา5-2กัวเตมาลา5-2แล้วก็แคนาดา8-5ก่อนที่รอบตัดเชือกนะครับจะพลาดท่าพลาดคอสตาริกา1-4แต่ไรก็ตามครับสำหรับนักชิงอันดับ3ปานามาก็แสดงศักยภาพด้วยการไล่กลมเม็กซิโกครับ6-4ตบท้าเข้าสู่ FIFA Futsal World Cup Thailand ด้วยการคว้าอันดับ3แถมยังทำสถิติยิงประตูได้มากที่สุดในทัวร์นาเมนต์ครับโดยยิงไป23ประตูและมีมิเกลราโชครับนำโด่งเป็นดาวซันโวอยู่ที่9ประตูภายทีมยังมีดาวๆคนอื่นที่น่าจับตามองครับอาทิเช่นคาร์ลอสเปเรสคาร์ลอสกูตริชและก็ออสการ์ฮิงที่โชว์ฟอร์มได้โดดเด่นไม่แพ้กันนะครับ14ผู้เล่นของทีมชาติปานามาที่จะใช้ในการแข่งขัน FIFA Futsal World Cup นะครับมีผู้รักษาประตู2รายครับเจมส์รอนดาโนและก็โจเซฟวิกตอเรียนะครับผู้เล่นมีออกุสโตแฮริสันเอ็ดการ์ริวาสมิเกลเบโลอโปลินากาเวสเอริเก้วาลเดสมิเกลราโชอากุอิสอัลวาราโดคาร์ลอสเปเรสคาริโอกูตริชเฟอร์นันโดเมน่ามิเชลเดเลอองและก็ออสการ์ฮิงเกอร์ไปตอนที่ทีมที่2นะครับเป็นทีมโตเล็กจากสเปนที่พวกเขาพบความสำเร็จอันท่วมท้นมายังประเทศไทยครับนอกจากดีกรีอันดับ1ของโลกจาก FIFA World Ranking แล้วล่าสุดนะครับพวกเขายังเป็นแชมป์ฟุตซอลยูโรที่ประเทศโครเอเชียด้วยรวมถึงครองแชมป์ฟุตซอลยูโรมากที่สุดถึง6สมัยด้วยกันอีกทั้งยังมีดีกรีแชมป์ฟุตซอลเวิลด์ครับ2สมัยนะครับที่กัวเตมาลาในปี2000แล้วก็ไต้หวันในปี2004ด้วยสเปนเป็นหนึ่งใน3ทีมที่ผ่านเข้าสู่รอบสุดท้ายได้ทุกครั้งและก็ยังผ่านเข้าถึงรอบชิงชนะเลิศได้ติดต่อกัน4ครั้งหลังสุดด้วยพวกเขาทำผลงานในรอบคัดเลือกการถล่มคู่แข่งอย่างท่วมท้นในทุกนัดที่ลงสนามและไม่เสียประตูแม้แต่ลูกเดียวครับเริ่มจากการถล่มเอาชนะนอร์เวย์8-0ถล่มเบลเจียม6-0แล้วก็ชนะบอสเนียแอนด์เฮอร์เซโกวีนา6-0ครับสำหรับคู่แข่งในรอบเพลย์ออฟเป็นสโลวาเกียนะครับก็โดนสเปนยิงไปถึง12-0ครับผ่านเข้ามาเล่นรอบสุดท้ายได้อย่างยิ่งใหญ่โจเซ่เบนดาซิโอโลเปสกุนซือโตเล็กกระทิงโดได้ประกาศ14รายชื่อที่จะเดินทางมาที่ประเทศไทยนะครับสำหรับการแข่งขันฟุตซอลแชมป์โลกนะครับโดยบรรดาดาวดังพาเรตติดเทมกันพร้อมหน้าเลยครับซึ่งขุนพลจากทีมแชมป์ยุโรปอย่างบาร์เซโลนาอูสปอร์ตนะครับติดทีมมากที่สุดถึง5รายโดยมีนักเตะที่น่าจับตามองคือออสติสมากันหลังจอมแกร่งรวมทั้งฟุนดาวแล้วก็สกิโอโลซาโน่สองหอกที่ทำได้คนละ6ประตูในรอบคัดเลือกครับนอกจากนี้ยังมีการตัดสินใจเรียกจอมเก๋าอย่างอาเลมากลับมาอยู่ในทีมชาติครั้งนี้ด้วย14ผู้เล่นของทีมชาติสเปนในการแข่งขันฟุตซอลแชมป์โลกประกอบไปด้วยผู้รักษาประตูมี3คนครับฮัวโคคริสเตียนและก็ลาฟาผู้เล่นมีกิเก้อิคาโตออติสตอรัสอาบาโลสกิโอโลซาโน่ลินอาเลมาแล้วก็มิกุยลินครับรวมไปถึงบอย่าแล้วก็เฟอร์นันดาวทีมที่3ที่จะพาไปทำความรู้จักนะครับคือยักษ์ใหญ่ในวงการลูกหนังโตเล็กเอเชียสำหรับทีมชาติอิหร่านครับแต่ในการแข่งขันฟุตซอลชิงแชมป์โลกอิหร่านทำได้ดีที่สุดเป็นแค่อันดับ4ในปี1992ที่ประเทศฮ่องกง
ซึ่งฟุตซอลโลกครั้งนี้ก็เป็นครั้งที่5ติดต่อกันของอิหร่านที่เข้าร่วมด้วยอิหร่านเป็นชาติมหาอำนาจของการแข่งขันฟุตซอลในทวีปเอเชียเป็นแชมป์10สมัยจาก12ครั้งซึ่งเวลานี้รั้งอันดับ7ของโลกแล้วก็เป็นเบอร์1ของเอเชียอยู่โดยปีล่าสุดพลาดท่าในรอบรองชนะเลิศแพ้กับทีมชาติไทยในช่วงวินาทีสุดท้ายทำให้ต้องหล่นไปชิงอันดับ3กับทีมชาติออสเตรเลียภายใต้การคุมทัพของอาลีซาเนอีผลงานของทีมชาติอิหร่านในการแข่งขันฟุตซอลแชมป์เอเชีย2012ออสตาร์ทรอบแรกในกลุ่ม4โดยมีทีมร่วมสายอย่างออสเตรเลียกาตาร์และเกาหลีใต้ร่วมกลุ่มนัดแรกอิหร่านแสดงความเหนือชั้นออกมาด้วยการไล่ถล่มเกาหลีใต้แบบขาดลอย14ประตูต่อ1นัดต่อมาก็ยังยิงกาตาร์ไปแบบเละเทะ8ประตูต่อ0ก่อนจะจบรอบแรกนัดสุดท้ายด้วยการไล่ถล่มออสเตรเลียไปแบบขาดลอย9ประตูต่อ0ผ่านเข้าสู่รอบ8ทีมสุดท้ายด้วยตำแหน่งแชมป์กลุ่มก่อนจะไปพบกับอุซเบกิสถานซึ่งอิหร่านก็ยังโชว์ฟอร์มได้อย่างยอดเยี่ยมเอาชนะไปได้6ประตูต่อ3ผ่านเข้าสู่รอบรองชนะเลิศไปพบกับทีมชาติไทยพร้อมกับตีตั๋วเข้ามาแข่ง FIFA Futsal World Cup ชิงแชมป์โลกในปี2012นี้ในรอบรองชนะเลิศไม่ง่ายนักเมื่อทีมชาติไทยมีนักเตะดาวรุ่งยกทีมและอาศัยความสดเข้าสู้ก่อนจะเบียดเอาชนะไปได้5ประตูต่อ4ในช่วงท้ายเกมสมมุติให้อิหร่านตกรอบระดับฝันการคว้าแชมป์สมัยที่11ของทีมเบอร์1ตัวเล็กเอเชียในที่สุดโดยนักชิงอันดับ3ขุนพลอิหร่านก็ย้ำแค้นออสเตรเลียอีกครั้ง4ประตูต่อ0คว้าอันดับ3มาครองก่อนจะเข้ารอบสุดท้ายที่ประเทศไทยไปพร้อมกับญี่ปุ่นออสเตรเลียคูเวตอย่างไรก็ตามวาฮิดซามเซอีดาวยิงตัวเก่งของอิหร่านก็สามารถคว้าดาวซัลโมมาได้ที่7ประตูด้วยกันสำหรับทัวร์นาเมนต์นี้สำหรับนักเตะที่น่าจับตามองของทีมชาติอิหร่านในชุดชิงแชมป์โลกนี้มีกองนำทัพอย่างโมฮัมเหม็ดเคชาวัตฮามิดอาซาดีและก็โมฮัมเหม็ดทาเฮรีโดยจะไม่มีชื่อของวาฮิดซามไซอีและยิงตัวเก่งที่มีปัญหาพัวพันกับการล้มบอลชุดที่รายชื่อของทีมชาติอิหร่านในการแข่งขันฟุตซอลเวิลด์คัพครั้งนี้ประกอบไปด้วยอาลีเลเซนาซามินีอาลีคียาไออารีรานามาโมฮัมเหม็ดเคชาวัตฮามิดอามาดีอัฟซินคาเซมีอาลีฮัสซันยาเดมูซาฟาทาเยบีมาซุสดาเนวัชโมเมตทาเฮรีฮอสเซียนทาเยบีมูซาฟานาซอรีอาเมดอิสมาเอลปัวแล้วก็ไซเปอร์โอมาฮาดีทีมสุดท้ายในกลุ่มบีที่จะพาท่านผู้ชมไปรู้จักก็คือทีมชาติโมร็อกโกที่เพิ่งจะเดินทางมาถึงประเทศไทยเป็นทีมที่5ต่อจากออสเตรเลียปานามาหมู่เกาะโซโลมอนและอียิปต์ทีมชาติโมร็อกโกและอันดับ38ของการจัดอันดับ FIFA World Ranking และผ่านเข้ามาเล่นรอบสุดท้ายได้เป็นครั้งแรกในประวัติศาสตร์ของชาติหลังจากที่มีการเปลี่ยนระบบคัดเลือกในโซนแอฟริกาใต้ที่เพิ่มโควต้าจาก2ทีมเป็น3ทีมโมร็อกโกเหนื่อยน้อยกว่าชาติอื่นในการคัดเลือกเข้าสู่รอบสุดท้ายหลังจากคู่แข่งในรอบคัดเลือกรอบที่2อย่างกินีบิสเซาถอนตัวออกจากการแข่งขันพวกเขาจึงต้องการชัยชนะเหนือโมซัมบิกในรอบคัดเลือกรอบที่3เท่านั้นก็จะผ่านเข้าสู่รอบสุดท้ายที่ประเทศไทยได้ทันทีโดยขุนพลโตเล็กโมร็อกโกเอาชนะไปได้ก่อนในเลกแรก6ประตูต่อ2ก่อนจะพลาดท่าในที่2แพ้คาบ้าน1ประตูต่อ4ผ่านเข้ารอบอย่างหืดจับด้วยสกอร์รวม7ประตูต่อ6สำหรับทีมชาติโมร็อกโกมีนักเตะที่น่าจับตามองอย่างอาดิลฮาบิลยาฮีบายาที่มีการเล่นที่แพรวพราวโดยมีเฮดโค้ชอย่างอิชานบิกูอิกคุมทัพอยู่ข้างสนาม14นักเตะของทีมชาติโมร็อกโกในการแข่งขันฟีฟ่าฟุตซอลเวิลด์ครับไทยแลนด์ประกอบไปด้วยเรบี้ซารีและเอดิสินทาเล่เป็น2ผู้รักษาประตูผู้เล่นมีไอมัวนานโมฮัมเหม็ดตาเลบีบิลานซาบีไฮซามคายูรีโมฮัมเหม็ดดาอูอโนเชราเยอาซิดเดรูอาดิลฮาบิลยาย่าบายายูเซฟเอลมาเรยาย่าจาบานและซูฟินเอลมาสลาโปรแกรมการแข่งขันในกลุ่มบีสำหรับการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพไทยแลนด์2012วันที่2พฤศจิกายนทีมชาติปานามาพบกับทีมชาติโมร็อกโกในเวลา19นาฬิกาที่อินดอร์สเตเดียมหัวหมากคู่ต่อมาทีมชาติสเปนพบทีมชาติอิหร่านในเวลา21นาฬิกาที่สนามอินดอร์สเตเดียมหัวหมากวันที่5พฤศจิกายนนัดที่2ของทั้ง4ทีมโมร็อกโกจะโคจรไปพบกับทีมชาติอิหร่านในเวลา19นาฬิกาที่อินดอร์สเตเดียมหัวหมากขณะที่สเปนจะพบกับปานามาในเวลา21นาฬิกาที่อินดอร์สเตเดียมหัวหมากเช่นเดียวกันและนัดสุดท้ายของรอบแรกขยับไปวันที่8พฤศจิกายนโมร็อกโกจะพบกับสเปนในเวลา19นาฬิกาที่อินดอร์สเตเดียมหัวหมากและอิหร่านพบปานามาในเวลา19นาฬิกาที่สนามนิบุตรนั่นก็เป็นความพร้อมของทีมในกลุ่ม B นะครับสำหรับการแข่งขันฟีฟ่าฟุตซอลเวิลด์ครับเดี๋ยวช่วงนี้พักกันสักครู่ช่วงหน้าครับมีข่าวคราวความเคลื่อนไหวในวงการฟุตซอลรอบสัปดาห์ที่ผ่านมามาให้ติดตามครับ
กลับเข้ามาสู่ช่วงที่3นะครับช่วงนี้มาติดตามข่าวสารในวงการฟุตซอลไทยครับไปเริ่มกันที่ข่าวของโมเดอร์นานะครับก็เปิดโครงการร่วมสนับสนุนทีมฟุตซอลไทยครับหากชนะทุกนัดรับเงินรางวัลอัดฉีดกว่า4,500,000 บาทเมื่อเวลา14:00 นของวันที่25 ตุลาคมที่ผ่านมาครับที่ห้องออดิทอเรียมชั้น6บริษัทอสมทจำกัดมหาชนได้มีการแถลงข่าวเข้าร่วมสนับสนุนทีมฟุตซอลไทยนะครับโดยบริษัทอสมทจำกัดมหาชนโดยมีคุณวรีมักกุดีนายกสมาคมฟุตบอลแห่งประเทศไทยครับคุณเทียชัยวิธรรมประธานฝ่ายพัฒนาฟุตซอลแห่งชาติแล้วก็ดร.อเนกเพิ่มวงเสนีกรรมการผู้ในการใหญ่บริษัทอสมทจำกัดมหาชนนะครับเข้าร่วมการแถลงข่าวในครั้งนี้สำหรับวัตถุประสงค์ในการเข้าร่วมสนับสนุนทีมฟุตซอลไทยครั้งนี้ของอสมทนะครับก็เพื่อสร้างขวัญและกำลังใจในการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพนะครับที่กำลังจะมาถึงโดยเป้าหมายก็คือการให้ทีมชาติไทยครับผ่านเข้าสู่รอบที่2ให้ได้เป็นอย่างน้อยครับทางด้านของดร.อเนกเพิ่มวงเสนีกรรมการผู้อำนวยการใหญ่ของบริษัทอสมทจำกัดได้กล่าวถึงการสนับสนุนทีมฟุตซอลไทยครั้งนี้ว่าเนื่องจากในโอกาสที่ประเทศไทยจะเป็นเจ้าภาพในการจัดการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพไทยแลนด์ครับซึ่งถือเป็นอีกหนึ่งความภาคภูมิใจคนไทยซึ่งอสมทจะสนับสนุนในการถ่ายทอดสดและก็การประชาสัมพันธ์ในการจัดการแข่งขันครั้งนี้เพื่อให้แฟนฟุตซอลชาวไทยได้ติดตามและก็เชียร์ทีมชาติไทยกันอย่างทั่วถึงเลยครับเป็นตอนที่ข่าวต่อมานะครับฟีฟ่าจับมือเกียร์มอเตอร์ครับมอบรถยนต์33 คันรวมมูลค่ากว่า42 ล้านบาทให้ใช้ในการแข่งขันฟุตซอลโลกเมื่อช่วงบ่ายวันที่24 ตุลาคมที่ผ่านมาครับที่อาคารยุทธกิจเกียร์ถนนเทียมร่วมมิตรนะครับได้มีพิธีส่งมอบรถและก็กุญแจรถให้กับทีมฟุตซอลเพื่อใช้งานระหว่างการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพ2012ตั้งแต่วันที่1-18 พฤศจิกายนนี้โดยเป็นความร่วมมือของบริษัทรถยนต์เกียร์มอเตอร์จำกัดโดยมีโคจูวอนครับผู้จัดการบริษัทเกียร์มอเตอร์ประเทศไทยจำกัดกับสมาคมฟุตบอลในประเทศไทยที่นำโดยวรีมักกุดีนายกสมาคมฟุตบอลในประเทศไทยนะครับรวมไปถึงตัวแทนจากฟีฟ่าอย่างคริสเตียนาฮอร์เรลผู้จัดการฝ่ายกิจกรรมการแข่งขันร่วมลงนามในการสัญญามอบกุญแจรถและก็รถยนต์ทั้งหมด33 คันนะครับโดยแบ่งเป็น3 รุ่นดังนี้นะครับรุ่นเกียร์ริโอครับจำนวน3 คันราคาคันละ749,000 บาทรุ่นเกียร์ปิคันโตนะครับจำนวน10 คันราคาคันละ497,000 บาทและรุ่นแกนคาร์นิวัล MPV นะครับจำนวน20 คันราคาคันละ1,764,000 บาทซึ่งรวมมูลค่าทั้งหมดกว่า4,200,000 บาทครับโดยตัวแทนจากเกียร์มอเตอร์นะครับคุณกฤตพงษ์สุวิทัพกรกุลผู้จัดการฝ่ายการขายได้เปิดเผยนะครับนอกจากการส่งมอบรถเพื่อทีมฟุตซอลที่เข้าร่วมการแข่งขันฟีฟ่าฟุตซอลโลกได้เดินทางแล้วนะครับยังมีการจัดวุฒิภายในงานและก็จะจัดที่อาคารนิบุตรสนามกีฬาแห่งชาติในเวลาแข่งขันอีกด้วยครับไปตอนที่ข่าวใหญ่ของวงการฟุตซอลไทยครับเมื่อฟีฟ่าให้ดีเดย์วันที่จะตัดสินนะครับว่าจะใช้สนามแบงคอกฟุตซอลอารีนาหรือไม่ในวันที่29 ตุลาคมนี้ครับภายหลังที่มีข่าวมาว่าทางฟีฟ่าจะประกาศในเรื่องของการใช้สนามแข่งขันนะครับแบงคอกฟุตซอลอารีนาว่าจะใช้ในรอบ8 ทีมสุดท้ายได้สำหรับการแข่งขันฟุตซอลชิงแชมป์โลกที่ประเทศไทยจะเป็นเจ้าภาพนี้นะครับโดยล่าสุดเมื่อวันที่25 ตุลาคมที่ผ่านมาคุณวรมีมักกุดีนายกสมาคมฟุตบอลในประเทศไทยครับได้เข้าพบไฮเมยาซาผู้อำนวยการฝ่ายจัดการแข่งขันฟีฟ่าฟุตซอลเวิลด์คัพที่โรงแรมเซลูจิตโดยใช้เวลาพูดคุยประมาณ15 นาทีด้วยกันนะครับโดยจากการเปิดเผยของคุณวรวีมักกุดีได้กล่าวว่าในตอนนี้ครับตัวแทนจากฟีฟ่ายังคงต้องยกเรื่องประชุมเพื่อหาข้อสรุปว่าจะสามารถใช้สนามแบงคอกฟุตซอลอารีนาได้หรือไม่ในรอบ8 ทีมสุดท้ายนะครับรวมถึงต้องได้รับการยืนยันจากทางกรุงเทพมหานครอีกครั้งซึ่งทางฟีฟ่าจะทำการเดินทางไปตรวจสนามครั้งสุดท้ายครับในวันจันทร์ที่29 ตุลาคมในเวลา10 นาฬิกาซึ่งทุกอย่างน่าจะได้ข้อสรุปที่ชัดเจนนะครับส่วนความเคลื่อนไหวก็ขณะนี้ครับรอตัวพื้นสนามที่มาจากประเทศจีนโดยตนเองครับไม่สามารถให้คำตอบได้ว่าจะใช้ทันการแข่งขันรอบ8 ทีมสุดท้ายหรือไม่เพราะทุกอย่างขึ้นอยู่กับการก่อสร้างและการตัดสินใจของฟีฟ่าครับไปดูที่ผลการแข่งขันครับการอุ่นเครื่อง5 เศร้านะครับศึกฟุตซอลออลสตาร์เฟสติวัลครับที่ศูนย์เยาวชนไทยญี่ปุ่นแดนครับในนัดแรกนะครับไทยพบกับอียิปต์ครับซึ่งสถิติการเจอกัน3 ครั้งก่อนหน้านี้ไทยไม่เคยเอาชนะอียิปต์ได้เลยนะครับนาทีที่4กฤษฎาวงแก้วยิงเข้าไปครับให้ไทยขึ้นนำก่อน 1-0 แต่ว่านาทีที่9ครับอียิปต์มาได้ประตูตีเสมอจากเอฟเวลลาทีฟนะครับจบครึ่งแรก1-1ครึ่งหลังจิรวัตรศรวิเชียรมายิงรายให้ไทยครับขึ้นนำอียิปต์อีกครั้งเป็น2-1แต่ว่าอียิปต์ก็มาได้ประตูตีเสมอเป็น2-2ครับจากฝีเท้าของเอเรมเอสลานครับนาทีที่35อียิปต์พลิกสถานการณ์ขึ้นนำไทยเป็นครั้งแรกด้วยสกอร์3-2จากซามี่ครับแต่อีกนาทีเดียวครับไทยก็ได้ประตูตีเสมอจากการยิงของจิรวัตรศรวิเชียรเป็น3-3และในนาทีสุดท้ายของเกมการแข่งขันครับกฤษฎาวงแก้วมารับบทฮีโร่ยิงไกลให้ไทยครับเฉือนเอาชนะอียิปต์4-3แล้วก็เป็นชัยชนะนัดแรกด้วยครับที่ไทยมีเหนืออียิปต์ครับ
ไปดูเกมที่2กันบ้างนะครับไทยเจอกับออสเตรเลียครับเริ่มเกมในครึ่งแรกนะครับปีเตอร์สปาร์ติชครับผู้สาประตูของออสเตรเลียต้องเซฟลูกยิงของไทยไว้หลายครั้งเลยครับแต่ว่านาทีที่4แล้วเนี่ยโฟกัตตี้ครับกลับมายิงให้ออสเตรเลียขึ้นนำไปก่อน1-0ไทยพยายามบุกครับแต่ว่าหลังจากนั้นครับนาทีที่5โทเบียสซิโต้นะครับมายิงให้ออสเตรเลียออกนำเป็น2-0นาทีที่6ครับเก๊กเจวานเนลลี่นะครับมาซัดฟรีคิกให้ออสเตรเลียขยับนำห่างเป็น3-0แล้วก็นาทีที่9ครับเจโรบัสเจอร์ก็มายิงออสเตรเลียหนีห่างไปเป็น4-0ครับนาทีที่18นะครับไทยมาได้ประตูตีไข่แตกครับจากการยิงของสมบูรณ์เถื่อนกลางเป็น1-4ครับก่อนจบครึ่งแรกด้วยสกอร์นี้กลับมาลงสนามในครึ่งหลังไทยเป็นฝ่ายเปิดเกมรุกเข้าใส่นะครับแล้วก็มาพลาดเสียประตูที่5จากการหลุดเข้าไปยิงของเจโรบัสเจอร์นาทีที่26ครับไทยมาได้ประตูไล่ขึ้นมาเป็น2-5นะครับจากการยิงของอภิวัตรแจ่มเจริญนาทีที่33ครับไทยขยับมาเป็น5-3นะครับจากการยิงของนาทีจีปอนครับท้ายเกมไทยลองพยายามเล่นแบบ power play นะครับแต่ว่าก็มาได้ประตูเดียวครับนาทีที่40จากสุภุเถื่อนกลางครับแต่ก็ไล่ไม่ทันทำให้จบเกมแพ้เป็นนัดแรกครับในการแข่งขันออสตาฟุตซอลเฟสติวัลนะครับ 4-5ต่อออสเตรเลียเกมที่3ของไทยครับนัดพบกับหมู่เกาะโซโลมอนนะครับเริ่มเกมในครึ่งแรกไทยได้ประตูขึ้นนำไปก่อนครับ2-0เลยครับจากจิรวัฒน์ศรวิเชียรนาทีที่4แล้วก็กฤษดาวงแก้วนาทีที่10แต่หลังจากนั้นครับหมู่เกาะโซโลมอนมาได้2ประตูรวดเช่นเดียวกันนะครับจากซามูเอลเอซิเฟโลนะครับนาทีที่11แล้วก็เอเลียสลากาโมนาทีที่13ครับกลับมาลงสนามในครึ่งหลังจิรวัฒน์ศรวิเชียรมาซัดประตูที่3ให้กับไทยนะครับขยับนำอีกครั้งไป3-2แต่ว่าหมู่เกาะโซโลมอนมาได้2ประตูรวดนะครับแซงทีมชาติไทยไปจากมิคาเลียอาฮาร่านะครับนาทีที่39แล้วก็ซามูเอลโอซิเปโลนะครับในนาทีสุดท้ายครับทำให้จบเกมครับไทยแพ้ไปนัดที่2นะครับแพ้หมู่เกาะโซโลมอน4-3นัดสุดท้ายครับของรายการ All Star Futsal Festival นะครับไทยพบกับทีมชาติปานามาครับเริ่มเกมในครึ่งแรกไทยได้ประตูขึ้นนำไปก่อน1-0นะครับจากนัทวุฒิหมัดยาลานาทีที่3แต่หลังจากนั้นครับทีมชาติปานามามาได้ประตูตีเสมอครับนาทีที่14จากฟูนันโดเมนด้าท้ายครึ่งแรกครับปานามามาได้ประตูพลิกขึ้นนำครับมิเกลราโชนะครับยิงได้นาทีที่20ก็จบครึ่งแรกปานามานำก่อน 2-1 กำลังสนามในครึ่งหลังปานามามาได้3ประตูรวดเลยครับจากคาริโอกูสกิชนาทีที่25ฟูนันโดเมน่านาทีที่28แล้วก็30นะครับแล้วก็เป็นแฮตทริกของดาวยิงรายนี้ด้วยหลังจากนั้นไทยมาได้ประตูไล่ขึ้นมาเป็น5-2จากการยิงของสมบูรณ์เถื่อนกลางนาทีที่32ปานามากลับมาได้ประตูที่6ครับคาริโอกูสกิชนะครับทำประตูได้นาที34ครับเจษดาชูเดชทำประตูไล่ขึ้นมาให้ไทยนะครับเป็น6-3แต่ว่านาทีเดียวกันครับปานามากลับมาได้ประตูหนีห่างเป็น7-3จากการทำแฮตทริกของคาริโอกุสเดชครับซึ่งเป็นแฮตทริกที่2ในเกมนี้ท้ายเกมนะครับไทยมาได้2 ประตูครับจากกิริยศชลันเขตแล้วก็สมบูรณ์เถื่อนกลางครับนาที36แล้วก็39แต่ว่าไล่ไม่ทันนะครับจบเกมไทยแพ้ปานามา7-5สำหรับผลการแข่งขันในรายการออสตาฟุตซอลเฟสติวัลครับไทยลงสนาม4นัดชนะ1แพ้3ครับช่วงนี้เดี๋ยวต้องพักกันสักครู่นะครับช่วงหน้ามีไฮไลท์ของเกมการแข่งขันครับระหว่างไทยกับอียิปต์ครับในนัดแรกของศึกฟุตซอล All Star Festival มาฝากครับช่วงสุดท้ายของรายการรถทุกฟุตซอลในสัปดาห์นี้นะครับจะพาทุกผู้ชมไปพบกับเกมการแข่งขันนัดอุ่นเครื่องครับระหว่างทีมชาติไทยนะครับพบกับทีมชาติอียิปต์ครับเล่นกันเมื่อวันที่21ตุลาคมที่ผ่านมานะครับสำหรับการอุ่นเครื่องนัดแรกในศึก All Star Futsal Festival 2012ครับในกันที่อาคารกีฬาเวท20เยาวชนไทยญี่ปุ่นดินแดงนะครับเป็นการรับฝีเท้าของ2ทีมก่อนที่จะต้องทำศึกหนักครับในการแข่งขันฟุตซอลเวิลด์คัพที่ประเทศไทยจะเป็นเจ้าภาพในต้นเดือนหน้าแล้วครับยังมีนาเดอร์มูฮัมเหม็ดราชัดนะครับเป็นหัวหน้าสตาฟโค้ชขนผู้เล่นชุดใหญ่มากันเต็มทีมเลยครับ
นี่เป็นกัปตันทีมนะครับอิสลามมูฮัมหมัดดาวิชนี่ก็เป็นบรรยากาศก่อนเริ่มเกมนะครับไทยลงสนามในชุดสีน้ำเงินล้วนครับพบกับทีมชาติอียิปต์ที่มาในเสื้อขาวกางเกงดำครับอียิปต์มีนาเดอร์มูฮัมหมัดราชัดนะครับเป็นหัวหน้าซาวโค้ชขณะที่ไทยครับมีวิกเฮอร์แมนกุนซือชาวบราซิลครับนี่เป็นชุดก่อนที่จะทำการตัดตัวนะครับสำหรับการแข่งขันฟุตซอลโลกตอนนี้มีอยู่18รายด้วยกันไปดู5ผู้เล่นตัวจริงของทีมชาติไทยกันก่อนนะครับผู้รักษาประตูเป็นประกิตด่านขุนทดครับกฤษดาวงแก้วสุภวุฒิเถื่อนกลางกิติยศแชล่มเขตนะครับแล้วก็เจรวัตรสอนวิเชียนครับชุดนี้นี่ต้องบอกว่าเขาเล่นด้วยกันอยู่ที่ชลบุรีบูเอฟทั้ง5คนเลยนะครับขณะที่ของอียิปต์ครับมีทางฝั่งของอิบราฮิมโมฮัมเหม็ดนะครับหมายเลข4โมฮัมเหม็ดอิบราฮิมอิดรีสครับแล้วก็หมายเลข5อิบราฮิมอาจิตหมายเลข6กัมมุสตาฟาเร็กซ์ครับแล้วก็หมายเลข9รามาดานโมฮัมเหม็ดกาบรีครับไทยจะได้เขี่ยลูกเริ่มเล่นก่อนนะครับบุกจากขวาไปซ้ายเปิดขึ้นมานะครับเกียรติยศมีอาการบาดเจ็บเล็กน้อยครับก็ต้องลุ้นว่าทัวร์นาเมนต์นี้เขาจะติดหรือเปล่านะครับเคยเกือบที่จะติดทีมชาติชุดฟุตซอลโลกไปลุยที่บราซิลเมื่อครั้งที่แล้วด้วยนะครับแต่ว่าหลุดในช่วงโค้งสุดท้ายแจ้งเกิดจากรายการ KL5 ครับสำหรับหมายเลข14ของไทยไหลขึ้นมาจังหวะนี้ครับสมบูรณ์ตั้งกลับมาจิรวัตรต้องคืนครับกฤษดาจิรวัตรนะครับกิติยศ กิรวัตรอีกครั้งนะครับบอลยังเคลื่อนอยู่ครับลูกกระหังค่อนข้างจะเล็กนะครับสำหรับไทยเล็กกว่าเยอะเลยครับกิรวัตรกับกิติยศนะครับทำชิ่งแล้วออกมาทางด้านซ้ายครับกฤษดาวงแก้วกิรวัตรสอนวิเชียนให้มาที่กฤษดาแล้วทำชิ่งกันอีกครั้งครับบอลยังไม่ไปไหนเอ้าสมมุติเกือบพลาดครับยังคืนไปให้กิติยศได้เล่นต่อครับจังหวะนี้ลุยขึ้นมาแล้วไทยให้คืนกฤษดาได้ซัดครับโดนบล็อกแล้วอียิปต์สวนเลยครับจังหวะนี้ลุยขึ้นมาเองแล้วได้โอกาสยิงด้วยครับมูเมตอิบราฮิมเอเดรียสครับหมายเลข4ได้สวนกันคนละจังหวะครับยังดูเชิงกันอยู่กฤษดาจิรวัตรครับไหลขึ้นไปแม่แล้วสุภวุฒิบังให้กิติยศได้โอกาสซัดครับแม่ยังติดแล้วโดนอียิปต์สวนอีกแล้วครับหลุดขึ้นมาจังหวะนี้แต่ลมประกิตแต่ว่ายังคว้าไว้ได้ครับโอ้โหตะปบออกจากเท้าเลยครับประกิตด่าคุณทศจังหวะนี้ได้โอกาสซัดครับกิติยศแล้วโดนปัดครับโอ้โหอิบราฮิมมูฮัมหมัดอิบราฮิมครับเกือบเสียเหลี่ยมกิติยศเหมือนกันครับยิงจังหวะนี้ไม่โดนปัดนะครับแต่ว่ายิงออกไปเองลุยขึ้นมาต่อครับอียิปต์อ้าวจ่ายติดครับจังหวะนี้โดนตัดแล้วกฤษดาโยกหลอกแตะหลบจังหวะนี้แล้วยิงครับแม่เรียบร้อยครับ1ประตูต่อ0ครับไทยออกนำไปก่อนเลยครับกฤษดาวงแก้วผ่านไป4นาทีเท่านั้นครับดูจังหวะนี้ครับพลาดนะครับโมฮัมหมัดอิบราฮิมเอเดรียสแล้วเนี่ยครับโดนอัดเข้ามาเลยครับ
โอ้โหไทยนำเร็วครับ4นาทีหยิบสวนขึ้นมาบ้างแล้วจังหวะนี้ได้โอกาสซัดขึ้นมาแต่ว่าปกิจด่างคุณทศยังออกมาบล็อกได้นำเร็วก็เล่นสบายครับหยิบต้องบุกขึ้นมาบ้างแล้วจังหวะนี้โดนถ่ายตันครับสมมุติเดี๋ยวกัดซัดขึ้นมาแต่ว่าอิบราฮิมยังปัดได้ครับโอ้โหดูครับจังหวะนี้ลุยขึ้นมาแล้วพลาดกันเองครับโดนจิรวัฒน์ตัดแล้วสมมุติได้โอกาสซัดครับเต็มข้อเลยครับโอ้โหยังไม่ได้ประตูที่2ครับแล้วยัดเข้ามาจังหวะนี้ไทยเกือบได้ประตูที่2ครับแล้วลื่นลงไปเองโหแล้วออกมาบอลจังหวะนี้ครับเกือบถึงเหมือนกันโดนตัดได้ยังไปครับไทยเปลี่ยนชุด2ลงมาแล้วครับมีทางด้านของเจษฎาชูเดชนะครับอภิวัฒน์แจ่มเจริญลุยขึ้นมาจังหวะนี้คืนกลับมาครับปิยพันธ์ได้ซัดจังหวะแรกแล้วซ้ายอีกทีครับโอ้โหติดบล็อก2ครั้งติดกันเลยครับนี่ครับดูมุมนี้ครับปิยพันธ์ซัดจังหวะแรกแล้วได้ซ้ำจังหวะ2ครับเจษฎาชูเดชก็ได้ยิงจังหวะนี้เหมือนกันครับซ้ายขั้นถนัดเลยครับแต่ว่าอิบราฮิมยังปัดออกไปได้หยิบลุยขึ้นมาบ้างครับจังหวะนี้จ่ายขึ้นมา11นี่เป็นอาเมดฮัสเซนอาลีนะครับแล้วได้โอกาสชาร์จอ้าวตีเสมอเป็น1ประตูต่อ1เลยครับโอ้โหคนที่ยิงตีเสมอเป็นอาเมดยูสลีโมฮัมเหม็ดครับแต่ไปพลาดนะครับแล้วก็สมาธิเสียกันไปเองครับสำหรับไทยดูจังหวะนี้ครับยืนไม่ได้ประกบตัวที่วิ่งสอมาจากด้านหลังนะครับแล้วปกิจก็ไม่ทันแล้วครับแล้วไทยดูขึ้นมาจังหวะนี้ยังไม่ได้ครับสมบูรณ์ติดอิบราฮิมเปิดขึ้นมาได้โอกาสซัดครับปากิจยังติดเสาแรกได้ดีต้องบอกว่าเจอคู่แข่งในการแข่งขันเวิลด์คัพไม่ง่ายครับสำหรับไทยแม้ว่าอันดับโลกจะเหนือกว่าจังหวะนี้ทำชิ่งมาแล้วได้โอกาสเปิดขึ้นมาเกียรติยศชนะเขตยังตามมาสไลด์ออกหลังไปได้ทำได้ดีครับคนทำประตูนะครับอาเมดยูซุฟโมฮัมเหม็ดดูครับลุยขึ้นมาจังหวะนี้ทำชิ่งแล้วได้โอกาสเปิดครับแม่แต่ว่ากิติยศยังสไลด์มีอาการเจ็บด้วยนะครับกิติยศครึ่งจังหวะนี้ได้โอกาสซัดครับบอลเฉียวปากเสาไปครับเนี่ยครับล็อกเข้ามาแล้วได้ลุ้นครับผมว่ายิงหลุดเสาครับแม่แล้วไทยต้องพยายามเซตเกมขึ้นมาใหม่ครับของบอลเยอะกว่านะครับแต่ว่าตอนนี้สกอร์เท่ากันส่งชุดหลักลงมาแล้วครับกิติยศสมมุติเถื่อนกลางครับจิรวัฒน์สอนวิเชียรกฤษดาซัดจังหวะนี้แม่อิบราฮิมครับยังชกออกมาได้ดูครับจิรวัฒน์ให้มาแล้วกฤษดาซัดไกลเลยครับจังหวะนี้โอ้โหโดนปฏิเสธครับแล้วอียิปต์ลุยขึ้นมาอีกครั้งครับอ้าวหลุดขึ้นมาได้โอกาสยิงครับแต่ว่าปากิจออกมาบล็อกได้จังหวะนี้ครับอาเมดฮัสซินอาลีมาได้จังหวะนี้อีกทีครับเนี่ยจิรวัฒน์สอนวิเชียรยังบล็อกได้ครับจังหวะนี้ลุยมาแล้วได้ชาร์จครับเจษฎาชูเดชแม้แต่ว่าไม่ได้ครับดูนะครับเจษฎาพลิกแล้วหาเหลี่ยมยิงครับโดนดึงด้วยแต่ว่าอิบราฮิมครับยังตะปบออกไปได้ดูครับทำได้ดีครับแล้วล้มตัวยิงจังหวะนี้แต่ว่าอิบราฮิมโมเมดยังปัดออกหลังไปนายทวารอียิปต์เหนียวจริงครับแล้วจังหวะนี้ได้โอกาสอีกครั้งนึงครับแม้แต่ยังไม่ได้เจษฎากับอภิวัฒน์แจ่มเจริญนะครับก็จะรู้ใจเลยครับในการที่จะส่งบอลแล้วจังหวะนี้แตะมามุมมันไม่มีแล้วครับลุยขึ้นมาต่อครับเหลือ2วินาทีสุดท้ายครับสำหรับครึ่งแรกแล้วก็หมดเวลาครับครึ่งแรก 1-1 นะครับครึ่งหลังอียิปต์ได้เขลุกเริ่มเล่นก่อน
แล้วก็ทำได้ดีครับลุยขึ้นมาจังหวะนี้ทำชิงแล้วได้โอกาสปาดเข้ามาโอ้โหแต่ว่ายิงไม่ดีครับอาเมดฮัสเซนอาลีเนี่ยครับเปิดมาที่เสา2แล้วนะครับแต่ว่ายิงจังหวะนี้ปริ้นไปหน่อยครับเล่าแล้วอียิปต์ได้โอกาสยิงอีกครั้งนึงครับโอ้โหเกมรับมีปัญหาครับไทยอาเมดยูซีโมฮัมเหม็ดครับหลุดเข้าไปยิงมีคนทำประตูแรกนะครับโอ้ดูเหมือนเกมรับจะหลวมไปหน่อยนะครับแล้วก็ปล่อยให้อียิปต์เนี่ยได้โอกาสยิง2ครั้งแล้วครับแต่ว่าเขาพลาดเองนะครับจังหวะนี้ไทยลุยขึ้นมาหลุดแล้วครับสมมุติออกมาที่กฤษดาแล้วยิงจังหวะนี้โอ้โหแต่ว่าอิบราฮิมครับยังตะปบเอาไว้ได้โอ้โหเจ้าตัวนี้เสียดายครับแล้วสวนเร็วขึ้นมาทันทีสมมุติเทือนกลางลุยขึ้นไปโดนจิ้มออกข้างครับดูจังหวะนี้ก่อนครับสมมุติดีดมาแล้วซัดเลยครับโอ้โหกะปลายยัดเสาแรกแต่ว่าอิบราฮิมโมฮัมเหม็ดยังรับไว้ได้แล้วอยู่มือเลยครับจังหวะนี้ได้ชาร์จอีกครั้งก็ไม่ได้ครับสมมุติเทือนกลางนี่ครับเปิดมาแล้วนี่จิ้มจังหวะนี้ครับมันโดนไม่เต็มเท้านะครับสมมุติยังโยกหล่อครับแล้วจ่ายไปจังหวะนี้ได้โอกาสซัดโอ้โหบอลเฉี่ยวเสาอีกแล้วครับแล้ววันนี้ลองทดสอบการยิงไกลครับกฤษดาวงแก้วโอ้โหมีโอกาสหลายครั้งมากนะครับแล้วอียิปต์แหมโดนเพรสจังหวะนี้ทายตัดกลับมาได้กิติยศนะครับให้ไปที่จิรวัตรจิรวัตรเปิดขึ้นมาครับบอลไปถึงสมมุติพลิกแล้วโดนเหนี่ยวครับผู้ตัดสินว่ายังไงครับให้เป็นลูกฟรีคิกครับโอ้โหแล้วนี่ฟ้องว่าโดนดึงเลยครับอาเมดโมฮัมเหม็ดอาบูซารีนี่ครับโอ้โหไปเหนี่ยว2ขาเลยครับเป็นฟรีคิกจังหวะนี้กฤษดาไหลไปที่เสา2แล้วได้โอกาสซัดครับติดมายังได้เป็นคิกอินจากริมเส้นครับเปิดขึ้นมาจังหวะนี้บอลทะลักมาถึงจิรวัฒน์แล้วซัดเลยครับแม่บอลพุ่งเข้าเสียบตาข่ายครับ2ประตูต่อ1ไทยนำอีกครั้งครับวันนี้ทดสอบการยิงไกลครับแล้วทำได้ดีเลยครับทั้งกฤษดาวงแก้วแล้วก็จิรวัฒน์สอนวิเชียรดูครับวิ่งเข้ามายิงจังหวะนี้บอลเด้งชนเสาเข้าประตูไปครับแม่ยิงดีจริงๆครับโมได้ไปพวงกับสุภวุฒินะครับก็เลยปล่อยให้จิรวัตรได้มีโอกาสยิงครับ 2-1 ครับประกิตเปิดเกมริมเส้นเลยครับโอ้โหอภิวัฒน์ได้โอกาสซัดครับแต่ว่าหลุดกรอบออกไปครับกฤษดาเจษดาชูเดชครับเปิดขึ้นมาบังแล้วโดนแซะครับผู้ตัดสินไม่ว่าอะไรไหลออกมาได้โอกาสยิงจังหวะนี้เรียบร้อยครับตีเสมอเป็น2ประตูต่อ2ครับสำหรับอียิปต์โอ้โหพลาดครับไทยคนยิงเป็นอิสลามฮัสซินคาราบีครับฮัสซินคาราบีนะครับยิงเข้าไปจังหวะนี้สุภวุฒิล็อกขึ้นมาบ้างไหลขึ้นมาครับกิติยศได้โอกาสซัดครับแม่แต่ว่าอิสลามโมเมดยังเซฟไว้ได้วันนี้โชว์ฟอร์มได้อย่างสุดยอดเลยครับในรางวัลของอียิปต์บังจังหวะนี้ครับสมมุติรอเพื่อนก่อนแล้วเติมขึ้นมาครับได้โอกาสแม่ลุยขึ้นไปไม่ฟาวครับแม่ไปล้มตัวเลยครับกฤษดาแล้วอียิปต์สวนเลยครับจังหวะนี้โยกหลอกแล้วแตะหลบปากิดดาวน์โทษครับแต่ว่าโดนรวบจังหวะนี้ครับเอาแล้วไปโวยวายครับดูจังหวะนี้ก่อนครับประกิตไม่โดนครับโอ้โหไปดีดตัวนะครับมุสฟานาเดอร์ริกส์ครับดูจังหวะที่นี่ก็ไม่ได้เหมือนกันครับไปพุ่งล้มนะครับโอ้โหกฤษดาวงแก้วนี่มีจังหวะพุ่งล้มครับแล้วไหลขึ้นมาสมมุติยิงจังหวะนี้มาเฉี่ยวสาวครับกฤษดาไหลให้นะครับยังไม่มีสกอร์ของเขาในทัวร์นาเมนต์นี้ครับแล้วได้โอกาสยิงอีกครั้งนะครับแต่ว่าอิบราฮิมโมฮัมเหม็ดยังปัดได้เนี่ยครับไหลมาให้เพื่อนซีเลยครับอัดเข้ามาจังหวะนี้ยังลุยขึ้นมาครับถ่ายแล้วได้โอกาสซัดแม่ยังไม่ได้ครับวันนี้อิบราฮิมโมเมดยังโชว์ซุปเปอร์เซฟ
อาลีฟอาฮามะนะครับดูจังหวะลุยขึ้นไปครับณัฐวุฒิบัตรยะลาแล้วไหลขึ้นมาครับอาลีฟพยายามเข้าชาร์จแต่ว่าไม่สำเร็จครับอ้าวจ่ายไปติดจังหวะนี้แล้วขอซัดเลยครับอีเดียวชนะเขตยังติดอิบราฮิมโมฮัมเหม็ดนะครับแล้วอียิปต์โต้กลับเลยลุยขึ้นมายิงจังหวะนี้เรียบร้อยครับอียิปต์พลิกขึ้นนำเป็นครั้งแรกในเกมนี้ครับโอ้โหจากการยิงของอามอทัสบินอาลามซามีนะครับดูครับยิงไม่ได้ก่อนครับกิติยศแล้วโดนสวนเลยครับเนี่ยครับทำชิ่งกัน 1-2 แล้วหลุดไปได้ครับไม่ยอมเข้าเลยครับโดนโยกหลอกครับโอ้โหเนี่ยครับหลังของไทยนะครับไม่ยอมเข้าไปหาครับธนันชัยชมบุญนะครับเอาแล้วไทยก็มาตีเสมอครับ3ประตูต่อ3ดูจังหวะนี้ครับซัดไกลเลยครับแล้วบอลเนี่ยครับไปฉลับครับคนเดิมครับจิรวัฒน์สอนวิเชียนนี่ครับซัดพุ่งเข้าตาข่ายเลยครับไทยยังไม่ตัดตัวนะครับตอนนี้ยังคงใช้ผู้เล่นหลายคนอยู่ครับแล้วลุยขึ้นมาอียิปต์ได้โอกาสจิ้มแต่ว่าเบาไปหน่อยครับประกิจยังล้มตัวคว้าไว้ได้หลายมาครับจิรวัฒน์กระโดดขึ้นไปแหมโดนเกี่ยวครับสมบูรณ์เทือนกลางแล้วลุยขึ้นมาโดนตัดแล้วครับไทยจ่ายได้กฤษฎาวงศ์แก้วซัดติดอีกแล้วครับพยายามซัดไกลตลอดครับแล้วอียิปต์ลุยขึ้นมาอีกครั้งครับเปิดกลับเข้ามาไม่ได้ครับจังหวะนี้เหลืออีก2นาทีนะครับจะหมดเวลาการแข่งขันครับดูจังหวะลุยขึ้นมาครับกัปตันทีมอิสลามโมเมดดาวิชนี่ครับได้โอกาสยิงมุมแคบครับเนี่ยเพื่อนรออยู่เสา2ไม่ให้นะครับแล้วเนี่ยครับอียิปต์ก็พยายามเซตเกมเสมอน่าจะเป็นผลที่อียิปต์พอใจเลยครับเพราะว่าลูกเกมไม่ได้เป็นรองเลยลุยขึ้นมาจังหวะนี้ดูครับดีดส้นแล้วโดนเหนี่ยวพุทธศิลป์ว่ายังไงครับไม่ให้นะครับโอ้โหไทยลุยขึ้นมาอีกครั้งนะครับสมมุติได้โอกาสซัดแม่แต่ว่าจังหวะนี้ไปฉลับแนวรับของอียิปต์ครับแล้วไทยเพลสตั้งแต่แดนของอียิปต์เลยครับดูจังหวะนี้มาชิ่งมาเกี่ยวแล้วโดนดึงครับพุทธศิลป์ไม่ว่าแม่พยายามไปโวยวายครับโอ้โหมูซาฟานาเดอร์เรสนะครับดูจังหวะนี้ก่อนครับโดนดึงครับสมมุติเถื่อนกลางแล้วยิงไปฉลาบครับเหลืออีก1นาทีเศษๆครับสำหรับเกมการแข่งขันในคู่นี้นะครับลุยขึ้นมาครับจิรวัฒน์แม่จ่ายไม่ดีครับแล้วโดนตัดจิรวัฒน์ยังไปบล็อกแล้วเอาบอลมาได้สุวุฒิโดนแซะออกข้างครับเป็นบอลของอียิปต์อิบราฮิมโมเมดนะครับมุสตาฟานาเดอร์เรสตัวพลิ้วเหมือนกันครับในแนวรุกโอ้โหแล้วดูจังหวะนี้คึงหลบไปได้ครับอิสลามโมเมนต์ดาวิชแล้วอียิปต์มีโอกาสจบประตูที่4ด้วยแต่ว่าประกิจด่างคุณทศยังออกมาบล็อกได้ดีครับไทยลุยขึ้นมาครับนาทีสุดท้ายแล้วซัดไกลจังหวะนี้มาฉลับครับกฤษฎาวงแก้วต้องมีมุกใหม่ๆเข้ามาบุกบ้านนะครับเพราะว่าตอนนี้เนี่ยอียิปต์เข้าไปยืนคุมเส้นกันหมดเลยครับยืนอยู่ในแดนของตัวเองลุยขึ้นมาครับสมุทรเทือนกลางโยกหลอกแล้วเปิดขึ้นไปจังหวะนี้แม่ไม่ดีครับเหลืออีกไม่ถึงนาทีแล้วไทยยังตัดกลับมาได้ครับแล้วสมุทรบังยังบังอยู่ครับแม่โดนจิ้มออกหลังครับเป็นคิกอินจากมุมเอาละครับการบุกครั้งสุดท้ายของไทยกุญซือใหญ่ครับออกมากระตุ้นเลยนะครับ
ีรวัตรไหลขึ้นมาแล้วกฤษดาได้ซัดจังหวะนี้ครับเข้าประตูไปเลยครับ4ประตูต่อ3ครับโอ้โหวันนี้ลูกยิงไกลของไทยเป็นผลทั้งหมดเลยครับแล้วก็ทำได้สำเร็จครับกฤษดาวงแก้วดูครับจิรวัตรไหลมาแล้วซัดเลยครับบอลพุ่งเข้าเสียบตะข่ายนี่ครับดูมุมนี้ครับบอลยิงนี่แฉลบกองหลังเล็กน้อยครับแต่ว่ายังไม่หมดเวลานะครับอียิปต์ก็ลุยขึ้นมาอีกครับเหลือ29วินาทีอามอตัสครับลุยขึ้นมาแล้วจ่ายจังหวะนี้สมูทโยกหลอกมาสมูทลุยครับแตะหลบไปแล้วโดนชนมุทสินไม่ว่าครับอียิปต์สวนแล้วโดนเกี่ยวมุทสินยังไงครับเป่าฟาวด้วยครับโอ้โหเอาแล้วเกือบมีเรื่องมีราครับพยายามเข้ามาห้ามครับเนี่ยครับไปจิ้มจากด้านหลังนะครับกฤษฎาวงแก้วอิบราฮิมโมฮัมเหม็ดอายาดครับลุยขึ้นไปแล้วโดนจิ้มเลยครับโชคยังดีครับไม่ถูกใบแดง14วินาทีสุดท้ายนะครับสำหรับอียิปต์โอกาสครั้งนี้ครับต้องทำให้ได้วิ่งเข้ามายิงจังหวะนี้ติดกำแพงครับยังได้ลุยต่อเปิดเข้ามาก็ไม่มีใครแล้วครับปากิจคว้างไปนี่ก็โดนสวนเลยครับอียิปต์สวนมาโดนบล็อกครับแต่ว่าเตะไปติดผู้เล่นอียิปต์ครับเหลือ1วินาทีเศษๆเท่านั้นครับก็จะหมดเวลาเกมการแข่งขันในนัดนี้ครับแล้วก็เปิดขึ้นมาผู้ตัดสินก็ให้สัญญาณหมดเวลาครับสำหรับเกมการแข่งขันไทยกับอียิปต์นะครับจบเกมไทยชนะไปแบบสุดมาเลยครับ4ประตูต่อ3คนนี้ครับกฤษฎาวงแก้วซัดประตูชัยจิรวัตรซัด2ประตูในเกมนี้ครับและนั่นก็เป็นทั้งหมดนะครับของรายการรถฟุตซอลในสัปดาห์นี้ครับก่อนจากกันไปต้องขอบคุณกองสลากกินแบ่งรัฐบาลด้วยนะครับที่ช่วยสนับสนุนรายการเรามาเป็นอย่างดีโดยตลอดครับและมหกรรมฟุตซอลเวิลด์คัพนะครับก็กำลังจะเริ่มขึ้นแล้วครับ1พฤศจิกายนนะครับติดตามกันได้ครับกับความเคลื่อนไหวต่างๆในวงการฟุตซอลของไทยแล้วก็ของโลกด้วยนะครับที่นี่ครับฟุตบอลสยามทีวีกับรายการรถทุกฟุตซอลวันนี้ผมกฤษฎาพยุงและทีมงานทุกๆคนครับต้องขอลาท่านผู้ชมไปก่อน Where you could be found. Told them you were living downtown, driving all the old men crazy. The boys are back in town, the boys are back in town.